هذا صديق قلبي حبيبي. খালি বেটা সাদিক কয়। اسمع، اسمع حبيبي، أنت ما في غرغرة. ও, বুঝছো নি? আমার নাম আব্দুল হক। أيوه. هذا খালি আব্দুল হক মারি, هذا আব্দুল হক। খালি সাদিক কয়। সাদিক মানে? আসসালামু আলাইকুম ভিউয়ার্স, নমস্কার। আমি হুতুর অইছি, অত রইদ। আর আমার বন্ধু আইছইন, হুনছইন নি, কইছইন তাইন, আমার খুব ভালা সম্পর্ক তান লাগিয়া। আমরার হাজি সেলিম আহমেদ সাব, তাইন কিছু কউক্কা আজকে তান রুলটা কেমন লাগের তান? কিছু কউক্কা হাজি সাব। ইনশাআল্লাহ ভালো লাগে। আজকে আমার বন্ধুর ডাকে আমার, আপনারা সবার সুপরিচিত একজন ব্যক্তি এবং ফেসবুক জগতে এবং লাইভ জগতে আলোড়ন সৃষ্টিকারী, আপনার টেমা গরম, আপনারা সবার পরিচিত ব্যক্তি। উনি আর ডাকে আমি সাড়া দিয়ে আজকে না এসে পারলাম না। উনি আমার পুরানা বন্ধুবর হিসাবে আজকে উনার যে প্রয়াস চালিয়ে যাচ্ছেন, আমার খুব সুন্দর লাগের বা ভালো লাগের, বা এলাকার মানুষের বা এন্টার পুরা বরাকবাড়ির মানুষ বা বাইরের দেশের মানুষেরও খুব আরাম লাগে, তানে সাপোর্ট করতরা, ফলো করতরা বেশি বেশি করিয়া। কয়েকদিনের মধ্যে তিনি নামি দামি একজন ব্যক্তি হয়ে উঠেছেন। তাই আমি আশা করি আব্দুল হক ভাই মানে কাছ তনে, টেমা গরমের কাছ তনে আমরা অনেক সুন্দর সুন্দর আমরা নাটক দেখতে পাবো। এই উদ্দেশ্যে আজকে ওনার ডাকে আমি সাড়া দিয়ে আজকে সামান্য একটা ব্লগ বানানোর উদ্দেশ্যে আমি এসেছি। ইনশাল্লাহ আপনারা সবার সাহায্য সহযোগিতা এটা কামনা করি। ধন্যবাদ সবাই। এখন আমরার আব্দুল হক দায় কিচ্ছু কউক্কা চাইন। আজকের নাটকটা কেমন অইবো কিছু জানাও আব্দুল হক দা। আসসালামু আলাইকুম ভিউয়ার্স, নমস্কার। আমি হুতুর অইছি, অত রইদ। আর আমার বন্ধু আইছইন, হুনছইন নি, কইছইন তাইন, আমার খুব ভালা সম্পর্ক তান লাগিয়া। আছে তানে আনছি। তাইন একটা ভালা রুল করবা আপনার নাটক, আপনারা দেখতে পাইবা। নাটক কিছুদিনের মধ্যে নাটক ছাড়ি দিমু। আজকে তো আমার শুটিং স্টার্ট অইছে, 1-2 দিনের ভিতরে শুটিং পুরা অইছে, পাইলিবা আপনারা। আর হুতিছি আমি এখন কইয়া কিলা কিতা করতাম, কত মানুষ ধরাই না, আমার সারা এত লাইন চালানি লাগবো না নি। আর খাস করি দোয়া করবা আমরার লাগি। আর আমার চ্যানেলটা ফলো করবা, like, comment, share করবা। এখন আমরার লোকাল হিরো কিছু কউক্কা, লোকাল হিরো কিছু কও, যে চশমায় বাম্পার লাগের, কিছু কও চাইন। সারায় যদি বানাইলাও হিরো, তে তো আর বনি যাইমু ইনশাআল্লাহ। আর এখন আমরা লোকাল অতার লাগি আমরা এই জাগাটা প্রায় নাটক অইছে, খুব সুন্দর জাগা। আর গরমর সময় বইবার জাগা ঠান্ডা অয়। আর আমরা আপনারা সবর কাছে একটা অনুরোধ, আমরা ভিডিওটা বেশি বেশি করি শেয়ার করবা সবর। আর আমার দারো আমার বন্ধু আরেকজন আছইন। আসসালামু আলাইকুম। আমি রো ভাই কিতা মাতিতাম, আমি তো শেষ। এখন তুমি তাইন কিছু কও, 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 উঠো, উঠো, কিছু কও তুমি তাইন। তুমি তাইন কিছু কও। আসসালামু আলাইকুম ভিউয়ার্স। ভালা আছইন নি সবাই? আশা করি সব ভালা আছইন। আর আজকে নাটক খুব বাম্পার একটা অইবো, মানে খুব ইউনিক একটা নাটক। তো আপনারা দেখবা, খুব মজা পাইবা। আর like, comment, share করবা। সবে তো ইটা করবাও। আর আমরার ও আরেক নয়া অভিনেতা, কিছু কও। তো ভিউয়ার্স, বেশি বেশি করি শেয়ার করি আমরার লগে থাকিও। আর বেশি বেশি সুন্দর ভিডিও দিবার আমরা চেষ্টা করমু। আর লাইক করি শেয়ার করি লগে থাকিও। আর ও আমরার আরেক সুপরিচিত অইলো গি ফুটবলার সুনুর আলী সাব, তাইন কিছু কইবা এখন। বিশেষ করি দেখইন, আমার বিশেষ করি আব্দুল হক দার লগে পুরানা একটা সম্পর্ক। আর হঠাৎ একটা কথা মাথাত আইলো, আব্দুল হক দার লগে যোগাযোগ বা তার লগে যোগাযোগ ডেইলি ডেইলি অয়। তো মোটামুটি আরবি একটা ফানি রুল আর কথাবার্তার ভিতরে দিয়া আমার সেলিম আলী সাবরে দিয়া লগে গয়রো আপনারা একটা নাটক করবা এবং বিশেষ করি নাটকটা খুব সুন্দর অইতো। বাহার ভাই আছো, আব্দুল হক দা আছইন, আরো যে বা যারা আমরার কো-আর্টিস্ট অকল আছইন, সবর গেছে অনুরোধ অইলো, সুন্দর করি নাটক বানাও এবং সমাজর স্বার্থে এবং সমাজর রিফরমেশনর কারণে লগে একটু একটু ফানি থাকবো, কিন্তু তার লগে কিছু পরামর্শ বা অ্যাওয়ারনেস বা এর লগে কিছু সচেতনতা এবং সমাজর বালা মেসেজর কারণে ভিডিওটা যাতে অয়, ইটা আমার অনুরোধ রাখলাম। এবং আশা করি খুব সুন্দর একটা ভিডিও অইবো, আপনারা দেখবা। এবং বিশেষ করি টেমাগরম পেজ, আপনারা জানইন টেমাগরম ফেসবুক পেজ, আর ইউটিউব অইলো টেমাগরম 2.0 ইউটিউব চ্যানেল আছে। আপনারা বেশ বেশ করি শেয়ার করি আব্দুল হক দারে একটু সাপোর্ট করবা। আমরা সাপোর্ট করাত আইছি, অন্য কিছু না, আমরা গেস্ট হিসাবে আমার সেলিম হাজিরে লইয়া আইছি। আমার কুনু রুল উল থাকতো নায়, জাস্ট আমি দেখমু এবং এনজয় করমু। বিশেষ করি যে লোকেশনো আইছি, লোকেশনো আমার কুনুদিন আওয়া পড়ছে না, ওই হিসাবে একটা ট্যুরর মতো অইগেলো বা একটা এনজয়মেন্ট করার লাগি আইছি। ধন্যবাদ। আর আপনারা এক কাম করবা। আসসালামু আলাইকুম। আমরা আজকে আবার বালা একটা লোকেশনো শুটিং করার লাগি আইছি। একটা ফানি নাটক অইবো, সাথে মানে সমাজর উপকারর কিছু জিনিস এই নাটকর মাধ্যমে তুলিয়া ধরা অইবো, যেটা দ্বারা সমাজও বালা অয়। আর আপনারা এই নাটকটা দেখবা, like, comment, share করবা, আর টেমাগরম ফেসবুক পেজটা ফলো করবা। ধন্যবাদ। ভিউয়ার্স, আপনারা দেখছইন তো আমরার এই যে টিম, এখন আমরা শুটিংও লাগি যাইমু। শুটিং শেষে আপনারার লাগি আবার যোগাযোগ করমু। তো এখন আর শুটিংও যাই। সব রেডি অও, সব রেডি অও। ভিউয়ার্স, আমরা এখন শুটিং টাইমো রেস্ট লইয়া কিছু লাইভ টাইম করি, ফুর্তি করতে পারি। আমার এটা কোনো আপত্তি নাই। তুম সে লাইভ করো, রেস্ট করো, আমার বদনাম হইতে পারছে না, শেষ। এখন আমরা বন্ধুর বাড়ি আইছি, চা খাওয়াইতে আমরা দেখো মানুষ কত হেরান হইতে, আমরা নাটক বানাই বলে। আমরা আইছি নাটক বানাই, তেমনি চাও খাওয়াইতে। চা দেখা রে, আসো, আসো, না ভাই, যাও। আর বাদ বাকি, ও দেখুন, এই, এই, শেষ। এ আল্লাহ, খালি রে, খালি রে। এই, মাফিজ, মাফিজ ফুল্লুসি, মাফিজ ফুল্লুসি। এ আল্লাহ, এ আল্লাহ, কই? মাফিজ ফুল্লুসি বলে। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরার নাটক এই পর্যন্ত শেষ। আমরা আজকে নাটক ফিনিশিং দিলাইছি, আমার নাটক পাইলে দেরি অইতো নায়। আর দুই সাইড নাটক পাইলে আমরা এডিট করি ছাড়ি দিমু নাটক, আপনারা পাইবা। কিন্তু এই নাটকটা গতকালকে শুটিং করছি, আজকেও করছি, আজকে পুরো শুটিং পুরাই দিছি। আমরা শাহিন ভাইর বাড়িত আইছলাম, শাহিন ভাই আবার আমরা ঠিকসে আমরা মেহমানদারি করছইন, আর বহুত ভালা আমরারে মেহমানদারি তাইন করছইন বা পানি সানি খাইলাম, চা চু এই সব খাওয়াইছইন। আজকে আমার নাটক আমার শেষ অই আর শেষ অই গেছে শুটিং, খালি আপনারা পাইতা। আর এই নাটকও আপনারা বহুত ভালা একটা মনোরঞ্জন দিবার আমরা চেষ্টা করছি, বা আপনারার মনো যে ভালা একটা ফুর্তি আইবার লাগি, বা আপনারার মনটা জয় করার লাগি, বা আপনার ভালা একটা এন্টারটেইনমেন্ট আমরা এই নাটকো দিছি। ফানি নাটক অইবো, পাইবা আমার ওই যে তাইন আইছইন আরো সৌদি আরব থাকি। আরে ভাই, বাপর ক্ষমতা নাই, কিন্তু বাটিবা, যেবায় যাও খালি বেটা ফুল্লুসি, ফুল্লুসি কিতা খালি কয়। তা বুঝতে পারি না। তাই সে বান্ধিয়া রাখা অইছে, বুঝছো? তুমি মাতিলাও, তুমি সবার সাথে মাতিলাও। সালামু আলাইকুম। আমার ভিউয়ার্স, আজকে যারা দেখরা বা ফেসবুকর লাইভর মাধ্যমে আমরা যে একটা নাটক ইনশাআল্লাহ অইছে, ইনশাআল্লাহ সবে আমারে ফোন করি বেজান কইতরা, ও লাইভও আমি আসলে কইতা বলে কোন দিন নাটক মানে আপনারা মানে দেখতে পাইমু। ইনশাআল্লাহ পাইলিবা দুই চাইর দিনর ভিতরে। ফার্স্ট টাইম হিসাবে আজকে আমি আইছি আমার টেমাগরম আব্দুল হক ভাইর ডাকে, ইনশাআল্লাহ সুন্দর অইবো। আর প্রথম এটা অইছে, ইনশাআল্লাহ একটা ভুল ত্রুটি অইতো, এটা মাফ করি দিবা। আর ইনশাআল্লাহ এটা বেশি বেশি শেয়ার, লাইক করবা ইনশাআল্লাহ। أنا علم كلام كله نفرات، هذا صديق قلبي حبيبي. খালি বেটা সাদিক কয়। اسمع، اسمع حبيبي، أنت ما في গিরগিরা। ও, বুঝছো নি? আমার নাম আব্দুল হক। أيوه. هذا খালি আব্দুল হক মারি, هذا আব্দুল হক। খালি সাদিক কয়। صديق মানে هذا كلام عربي أنا. طيب، علي هذا كله نفر، أنا اسمع، أنا كلام. তবে টেমাগরম কথা। خلاص، টেমাগরম هذا معلوم. টেমাগরম هذا اسم بس. ما في هذا ثاني. خير أنا. খালি আমার, আমার নাম বুঝি তোমার সাদিক। খালি কয় সাদিক আমার নাম। রাস্তা নাটক লাগিল। বুঝছো নি? খানো রবো। আ যাও, আ যাও। ও, আসুন, তাইন আসলা বোম্বাই। আইয়া তাইন হিন্দি মাততে পারবে না। মাতিলা তুলা। আসসালামু আলাইকুম ভিউয়ার্স, আজকে খুব সুন্দর একটা নাটক অইছে, আপনারা দেখতে পারবা, খুব সুন্দর এন্টারটেইনমেন্ট আছে নাটকর মাঝে। তো লাস্টে নাটকটা কিছু বুঝ পাইলাম না, ইয়া কিয়া চল রহা হ্যায়, সব লোগ মুঝে বাতাও। কিয়া চল রহা হ্যায়? এখন আবু হিন্দি নেই, থোড়া এখন বাংলা, বাংলা। বাংলা। মাতো, মাতো, সারা মাতিলে, তোতে মাতিলে, আজকে নাটক শেষ। তো আজকে একটা শুট করলাম, অনেক ভালা অইছে শুটটা। তো কইতাম না আজকে কিতা শুট করছে, একটা সারপ্রাইজ রইলো। আর যখন আপলোড করলাম, আপনারা অবশ্যই দেখবা, like, comment, share করবা। আসসালামু আলাইকুম ভিউয়ার্স, তো নাটকটা আইজ বম অইবো, আপনারা সবে শেয়ার করিয়া দিবা। আচ্ছা, মাতো, তুমি মাতো। আসসালামু আলাইকুম, সবে সালাম করছইন লগে, আমিও এক সালাম এগু করি লইলাম। ও দেখরানি আমরার কুল্লুসি ভাই, আর ও দেখরানি হিন্দি মাস্টার। আমরার আইজ মাথা টেমা ইলা গরম অইছে, 10 বালতি পানি দিলেও টেমা ঠান্ডা অইতো না। ওগুতা বেশি বেশি করি শেয়ার করবা, লাইক করবা, আর আমরার লগে থাকবা। মাতো সুন্দর ভাই, আমার সুন্দর ভাই বলে আর আইছে, বলে। না, আমি চাইলাম একটু। এনিওয়ে, সামাজিক অ্যাওয়ারনেস নাটক এবং খুব সুন্দর সুন্দর নাটক আমার টেমাগরম ভাই বানাইতরা এবং বিশেষ গেস্ট আর্টিস্ট হিসাবে আমরা আইছি এক সপ্তাহ লাগি আমার সেলিম ভাইরে লইয়া এবং একটু রিফ্রেশমেন্ট করলাম এবং সবে নেক্সট এই সপ্তাহের যে কোনো একটা টাইমে আপনারা আরে না, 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 একদম শিওর আগামী রবিবারে পাইলিবা। আচ্ছা, তো আগামী রবিবারে পাওয়া যাইবো। আর দেখবা আপনারা বার ভাইর অ্যাক্টিং দেখবা, আমার সেলিম ভাইর লগে আমার সেলিম ভাই আছে। এবং সামাজিক একটা ভিডিও। আমার ভাই, কিছু মাতো। আজকে খেদমত করতে পারছি না বেশি, আগামী একদিন ভালা করি খেদমত করবার চেষ্টা করবো। আর কিতা করতা? আগামী কলা। দাওয়াত রইল। কলা। সত্যি ভাই, ইউ কাট দেবো। কলা খাওয়াইছইন, চা খাওয়াইছইন, বিস্কুট খাওয়াইছইন। মাতে না। ও, দূর, দূর, মাতে না। তো ভিউয়ার্স, খালি লাইক করিও, শেয়ার করে, খালি লাইক শেয়ার করিও। ইনশাআল্লাহ, ধন্যবাদ। সবাই দোয়া করবা আমার লগে। আর আমার আরবি, আরবি, আরবি।